네, 안녕하세요. 반갑습니다. 위범이입니다. 예! 자, 오늘 해볼 게임은 100층 탈출 한번 해보도록 하죠. 왜 집 밖으로 한 발짝도 못 나오게 하는 거죠, 엄마? 이번엔 막으실 수 없을 거예요. 이번엔 탈출합니다. 100층 내왕이네요. 과연 죽을까? 음. 아, 여기 빨리 안 넘어가. 잠깐만, 화면 멈췄는데? 잠깐만요. 화면 멈췄는데? 뭐지? 화면이 아, 화면 멈추면 어떡해. 자, 백층복도 어디로 갈 건가? 계단이랑 창문인데, 어, 계단으로 내려가는 게 안전하지 않겠어요? 상식적으로 치면, 이게, 이게 상식적으로 봐도 계단이 좀 더 안전합니다. 왜냐? 창문으로 뛰내려가요. 당연히 죽지. 100층이라는데. 안 그래요? 그래서 계단, 싸봐, 싸봐. 뭐? 계단이 아니야? 아, 계단이 아닌가 보네. 다시. 창문으로 가야 되나 봐요. 창문. 북은 뭐야? 저작권 걸린단 말이야. 식당 90층. 벌써 100층에서 10층 깎였네. 90층이네. D 조심. D를 조심하래요. 90층 디빈 접대용 식당. 발소리가 들렸다. 어디로 숨을 것인가? 탁자 아래. 인조 숲을 속. 게시판. 아무래도 탁자 아래는 좀 아닌 것 같고. 게시판? 탁자 아래는 아무리 봐도 아닌 것 같거든요. 게시판. 어, 어, 벽돌은 아니지. 딸한테 아무리 그래도 이게 아닌가 봐요. 탁자인가? 탁자 해볼게요. 탁자도 아닌가 보네. 왜 자꾸 벽돌 되지? 인조 소플. 잠깐만 잘못 눌렀어요. 인조 소플. 와, 이걸 몰라? 딴 걸 알면서? 이건 좀 아닌데. 잠시만요. 죄송합니다. 갑시다. 자, 90층 갈림길 복도. 계단이랑 엘리베이터가 있는데, 90계단? 아까처럼 또 당하겠구나 싶은데, 한번 이번에는 오른쪽 바로 갑니다. 엘리베이터 맞나봐요. 엘리베이터가 맞나봐요. 보고 뭐지? 일단 타볼게요. 보고 81층인데? 보고 81? 맞나봐. 오 액션 81층 홀 A
패션. 도망 맞선다. 아, 도망간다. 방금 뭐가 지나갔는데? 뭐지? 다시 할게요. 81.2홀. 81.4 시대. 아우, 오케이. 통로로 해서 정원 60층까지 내려왔어요. 지금 60층까지 내려왔습니다. 자, 가볼게요. 쪽지이네. 비겁하다고 욕하지 말라. 뭐지? 노래 있었는데 비겁하다 욕하지 마. 당근이 있다. 어떻게 할까? 먹는 건 아닌 것 같아요. 가져갈게요. 토끼다. 토끼를 불렀다. 당근을 준다. 무시한다. 싸운다. 싸우면 내가 배빵 칠 것 같은 페이스를 가지고 있기 때문에 무시를 해볼 수도 있는데 무시하면 안 될 것 같거든요. 그래서 당근을 줄게요. 와, 토끼 표정 대박. 자, 당근을 줬습니다. 갈게요. 여기 60층 놀이방 내부. 오, 오케이. 타고 내려갑시다. 방금 노래 뭐였지? 기분 탓인가. 50층 전산줄 있고. 이거 뭐야? 이거 기계. 소나기? 소나기. 뭐지? 오케이. 무슨 색을 자를까? 주황색, 연두색, 노란색. 느낌상 이거 삘입니다. 노란색. 보라색. 이건 삘이에요. 살았어. 20층 액자준 실질. 오케이. 액자가 많네. 들어가 봅시다. 20층 카페 어떤 버튼을 누를까? 암전 버튼을 누르면 어떻게 될까요? 암전. 응? 20층 카페. 어? 어떻게 알 것 같아? 안 보이잖아. 정보 버튼. 와, 어떻게 봤지? 자, 10층 중얼 홀입니다. 벌써 10층 왔어요. 또 액션이다. 칼? 영화급인데? 여기 선택을 잘해야 되거든요. 잡는다. 슉. 와, 빠른 선택이 중요합니다. 자, 갑니다. 10층 계단. 와, 1층 엄마방. 와, 엄마방에서 다 감시했네. 그 방마다 다 감시한 거네. 어쩐지. 책 있다. 내일은 가족끼리 우리 가족이 놀러가는 날이다. 모두가 전날부터 들떠 있었다. 가정의 평화가 계속되길. 하지만 그래도 포기할 순 없어. 딸아이가 내 삶의 버팀목이 될 거야. 이렇게 왼쪽 읽고 오른쪽이거든. 남편이 죽었다. 나와 딸아이만 살아남았다. 죽고 싶다. 우울하다. 사랑해 우리 딸. 내 딸이 또 죽을 뻔했어. 걔가 죽으면 난 어떡하지? 어떻게 혼자 살아가지? 그래, 그 애를 집 밖으로 못 나가게 한다면 영원히 안전할 거야. 엄마랑 여기서 죽을 때까지 같이 살자. 이게 아무래도 이제 남편이 죽고 하니까 딸아이마저 이제 사고로 세상을 떠날까봐 싶어서 엄마가 못 나가게 하네요. 그런 거네. 밖으로 끝까지 해주셔서 감사합니다. 제작 인형, 주전자닷컴, 작가의 날. 기획은 엄청 오래 했고, 하지만 1년 만에 다시 만들게 되었고, 이렇게 오래 기간 만든 건 처음인 것 같습니다. 사실 이 게임은 아는 사람은 알다시피 리메이크 된 것입니다. 여기까지 색깔방에 있으면 한 번 더 랄랄랄랄랄라. 근데 감사하다네요. 감사하다고 하네요.
피니쉬. 근데 잘 만들었다. 이거 플라스틱하고 이거 마취총이고 맞죠? 자, 지금까지 백충 탈출이었습니다. 녹화는 여기까지. 안녕.